이름이 냥이고 엊그제 수술을 했는데 오늘 블라인나이트가 이제 색이 바래가네. 냥. 노른 오줌 싸는 듯 여기 입술 매이네. 노루, 저건 네 목이야. 먹어봐. 빨리 먹어라. 여기 노루나. 많이 먹었지, 강이? 아, 어디 도망가, 임마? 나를 봐야 네가 네 얼굴 예쁜 걸 알려주지. 아 예뻐라. 예쁘네. 가려워 갖고 아주 죽을라고. 그쵸. 가려워. 오늘 풀어졌어 오늘. 잘하셨어요. 저 그래 오래 있을수록 건강하니 그게 염증이 안 생기죠. 너 이쁘다. 이름이 냥이고 엊그제 수술을 했는데 오늘 그 조끼를 풀었대요. 냥. 너 인생 편하게 살아라. 임신하지 말고. 너 주인 잘 만났다 임마 너는. 라임라이트가 이제 색이 바래가네. 냐옹 냐옹. 이가 방금 제 발을 살짝 탁 스치고 지나갔어요. 깜짝 놀래요. 탁 달라들고. 예. 귀엽네. 노루. 어떠? 컨디션이 많이 좋아졌나비야? 응. 고마워. 밥 먹자. 노루 넌 등어리다 뭐 묻혔어? 뭔 기름을 묻혔어? 너 옆집에서 놀았구나. 브리스비 묻은 거. 찾아. 언니는 이렇게 다 흘리고 먹는다고? 응? 누구야, 흘리고 먹는 놈이? 뭐 다 어디 갔냐? 자, 과정이 길다 길어. 줄에다 약 탄 거는 영상 보니까 놀이가 먹었어요. 놀이. 이거는 쳤어.
신났네. 신났어. 밥 먹고 내 말에 오랜만에 앞쪽으로 오네. 항상 미더기가 개척자야. 제일 먼저. 노른 오줌 싸는 듯. 똥 잘 싸고 와. 덕섬이가 고기를 늦게 와서 못 먹었어요. 주려고 하는데 지금 저 네 마리 같이 나왔어. 그래서 어쩔 수 없이 좀 더 멈춰야 되겠어. 똥 싸고 또 올 거니까. 딱 저기 앉아서 위험한 거 있나 없나 훑어보고 머리 딱 내리고. 자, 미더기가 먼저 내려갑니다. 선발대로 덕섬이 가고 대충 덮고 가네. 우리 집에도 캐리가 똥 싸고 대충 덮어갖고 냄새가 고약해. 전화로 날씨도 선선하고 그러니까 여기 있을 명이네. 노루 연이 대포. 그래야 잘 쉬어라. 순대 덕섬은 어디 갔어? 먹어라. 순대였어? 연인 줄, 아니 미덕인 줄 알았네. 거기서 뒹굴뒹굴했구나. 아용, 와서 밥 먹어 이놈아. 아저씨가 고기랑 줬더니 누가 보고 백설이가 먹었구만. 우리 추근한 순대 와서 온나. 순대야 이리와. 이거 많이 먹어. 캔 하나 반이다. 빨리 먹어. 많이 먹어. 백설아, 풀 몇 가락으로 갈았다고 안 보이냐? 아저씨는 다 보인다 이놈아. 백설이가 아침에 밥에다가 닭가슴살 올려줬더니 잘 먹고 쉬고 있어요. 우리 강이 아침에 닭가슴살하고 육수를 줬는데 다 먹었고. 제 딸이 여기 돼지 꼬리인가 그런데 처음 봤어요. 간다. 너 한번 먹어볼래? 어떻게 먹나? 좋아한대. 큰 개들이 좋아한단다. 맛있게 잘 먹어. 결이. 전화로. 백설. 줬어, 밥을 줬더니 참치를 많이 줬어요. 닭가슴살이 떨어져서. 강이가 비행기 도는 것만 꼴을 못 보고. 많이 먹어. 먹어. 아저씨가 줬잖아. 봐, 저 뒤에는 강이. 많이 먹어라. 아저씨가 응원한다. 저놈도 순딩이에요. 겁나게 순해요. 백설이한테 밀려. 순대도 밀리는 것 같아. 백설이를 먼저 잡아야 되는데. 잡아서 충성을 해놨는데. 네가 머리가 좋아도 사람을 기피해도 아저씨한테 이길 순 없지. 도나로 밥 먹고 늘어졌습니다. 도루가 없을 때 제 마음이 어떻게 허전한지. 저렇게 늘어지는 모습이 좋은데. 아무튼 좋습니다. 서민은 뒤에 있네. 저 얼로 간 줄 알았더니
안 갔어? 너 너는 늦게 오니까 이놈아 뭘 덜 먹지. 덕선이 많이 컸어요. 진 엄마보다 더 커요. 니네 엄마 잘 먹었는데도 너 꼬리가 이렇게 말렸냐? 아저씨 이해가 안 돼. 응? 니네 엄마 겁나게 잘 먹었어. 아무튼 건강하게 재밌게 지내자. 응? 지금 농협에 왔는데 예쁜 새가 하나 떨어져 있어요. 안 좋게 됐습니다. 들짐승이 해칠 수도 있으니까 이거 좀 묻어줘야겠습니다. 아이고 따뜻하네. 나무 밑에 묻어주면 될 것 같아요. 이 정도 봤습니다. 저희 매실나무 아래에다 묻어주니까 흙으로 돌아가서 이 나무와 한몸이 되면 좋겠습니다. 왜 이러는 걸까요? 먹나? 어, 깜짝이야. 어, 깜짝이야. 어, 깜짝 놀랐어. 기운이 좀 나나 봅니다. 나랑아, 그렇지. 떡 잡았구나. 아, 그치. 그 꿈이지? 네. 아, 벌어질 대로 벌어졌구나. 목걸이가 왔어.